హాయ్! అందరూ ఎలా ఉన్నారు? డిష్ వాషర్ ఉపయోగపడుతుందా లేదా మీకు తెలుసుకోవాలంటే కమెంట్ చేయండి. ఇక వీటిని ఎలా లోడ్ చేయాలో చూద్దాము. మనకు అరమరలో బట్టలు సర్దినట్టు అరలరలుగా వీటిని ప్లేట్‌లో అటువైపు ఇటు సైడు, ఇటువైపు ఇటు సైడు ఎదురెదురుగా పెట్టుకోవాలి ప్లేట్లు. ఇక దాన్ని కూడా మనం చిన్న ప్లేట్లు పెట్టుకోవాలంటే పెట్టుకోవచ్చు. లేదంటే పెద్ద గిన్నెలైతే క్లోజ్ చేసి పెట్టుకోవచ్చు. స్పూన్లకో సెపరేటు, ఇక గిన్నెలు, గ్లాసులు ఇవన్నీ వేరే అరమరలో సర్దేసి మొత్తం సర్దుకున్న తర్వాత మూత మూసేసి దానిలోకి క్లీన్ చేయడానికి మరేదో ఒకటి వేయాలి కదా! టాబ్లెట్టు ఇలా రొటేట్ అయ్యేట్టు ఉండాలి. లేకపోతే టక టక కొట్టినట్టు సౌండ్ వచ్చేస్తా ఉండిద్ది. మనం అడ్జస్ట్ చేసుకొని ప్లేట్లు అవన్నీ పెట్టుకోవాలి. ఇక టైం సెట్ చేసుకొని ఆన్ చేసి మొత్తం అయిపోయాక మనకి వేడి వేడి పొగలు కక్కుతే గిన్నెలైతే పొగలతో వచ్చేస్తాయి. అందరూ చెప్పినట్టు డిష్ వాషర్ సూపరు, బంపరు అవునా కాదా తెలుసుకోవాలంటే కమెంట్ చేయండి. నెక్స్ట్ వీడియో కంప్లీట్ డీటెయిల్స్‌తో పోస్ట్ చేస్తాను.